กับข้าวทำเองของคุณอำไพมื้อนี้ก็เสร็จเป็นที่เรียบร้อยแล้วจ้ะพี่น้อง มื้อนี้คุณอำไพได้เป็นเมนูต้มยำทะเลน้ำข้นจ้า คุณอำไพก็ขอบคุณหลายๆ จ้าที่เข้ามารับชมรับฟัง ฝากกดไลค์กดแชร์เพื่อเป็นกำลังใจให้คนทำคลิปนำเด้อจ้าพี่น้อง คุณอำไพเฮ็ดเสร็จแล้วคุณอำไพก็ห่อใส่ถุงละจ้า ห่อไปกินโรงงานจ้ะพี่น้อง เฮ็ดกับข้าวหม้อเดียวก็กินเทิงเช้าเทิงเที่ยงละจ้ะพี่น้อง พอฮอดเวลาพักเที่ยงคุณอำไพก็เทใส่ถ้วยจ้ะพี่น้อง เอาไปเวฟในไมโครเวฟจ้า หัวหน้าเพิ่นเอามาไว้ให้ใช้จ้ะพี่น้อง ใช้นำกัน คุณอำไพก็เวฟแค่นาทีเดียวจ้า นาทีเดียวเพิ่นก็ฮ้อนแล้วล่ะ ครบเวลาคุณอำไพก็เอาออกไปจ้ะพี่น้อง นี่ อุ้ย ต้มยำทะเลน้ำข้นสดร้อนๆ จ้ะพี่น้อง แซ่บจ้า กับข้าวก็เฮ็ดหม้อเดียวกินเทิงเช้าเทิงเที่ยงล่ะจ้ะพี่น้อง เพื่อประหยัดตังค์เนาะจ้า เซฟได้ก็เซฟเนาะซุมื้อนี้